కడగాలా? అవును. ఎవడు కొడితే దిమ్మ తిరిగి మైండ్ బ్లాక్ అయిపోతావు ఆడే పండుగ. అనే ఎవరిది గన్ అలవాటు ఉందా? సినిమాలు చూడట్లేదేంటి అనే? ఈ తొక్కలో మీటింగ్లు ఏంటో నాకు అర్థం కావట్లేదు. 10 మంది ఉన్నారు, అందరిని లేపేస్తే ఇంటికి వెళ్ళిపోవచ్చు. నిన్న కాక మొన్నొచ్చి ఎప్పుడు వచ్చావును కాదన్నయ్య, బుల్లెట్ దిగిందా లేదా? ఏముడా నీ స్టేషన్లో కొత్త కానిస్టేబుల్ అనుకుంటున్నావా? మనసులో ఏమనుకున్నావు డైరెక్ట్గా చెప్పే. ఎలా చచ్చిపోయాడో చెప్పనా? ఏం అనుకోకే. షాపింగా? యా. మీరు? వార్నింగ్, బిల్డర్ హ్యాండ్ ఓవర్ చేసాడా? పద్మావతి హ్యాపీనా? టైల్స్ వేస్తున్నారంటగా. శృతి నాదే, రివాల్వర్ నాదే. శృతి, మీరు ఏం చేస్తుంటారు? మీరు నువ్వేమనుకుంటున్నావు నా గురించి? పని పాట లేని పోకిరి. I'm totally in love with you. వేస్ట్ నేను ఎంత ఏదోనో నాకే తెలియదు. మోల్సంక్ ఉందా నీకు? నిన్నేరా రే, ఆడపిల్లని అడ్డం పెట్టుకోవడానికి సిగ్గులేదురా. వాళ్ళ ఫ్యామిలీకి తెలుస్తుందిరా బాధ ఏంటో. నీ అక్కదో చెల్లిదో వీడియో తీసి టెలికాస్ట్ చేస్తే బట్ కోర్త ఇది వెళ్ళిపోద్ది లోపలికి. ఏం తాగుతావు? నేను తాగను. భయపడొద్దు, చెప్పు ఏం తాగుతావు? ఒకటి తాగమంటే నేను తాగను, తాగాలనిపిస్తే తాగుతా. నన్ను పెళ్లి చేసుకుంటే ఇవన్నీ మానేస్తావా? మొగుళ్ళు సిగరెట్లు మానేస్తారు, నేస్తారు. నీలాగే చాలా మంది పెళ్లిళ్ళు చేసుకున్నారు. పోస్ట్ ఆఫీస్కి వెళ్ళే మొహమేనా నీది? ఏరా నేను వెళ్ళకూడదు పోస్ట్ ఆఫీస్కి? క్యారియర్లు పట్టుకుని ఓ తిరుగుతూ ఉంటావు తప్ప ఏనాడన్నా పెట్టావా? నీ మీద డౌట్ వచ్చినందుకే ఇదంతా. నువ్వేనా కన్ఫర్మ్ అయిందో చేస్తావు. పోలీస్ ఆఫీసర్ని మీ గ్యాంగ్ లోనే పెట్టారు మా డాడీ. కృష్ణ మనోహర్ ఐపీఎస్. కృష్ణ మనోహర్ ఐపీఎస్, సన్ ఆఫ్ సూర్యనారాయణ. కాకి బట్టలు వేసుకున్నందుకు ఒక్కరోజు నా నిజాయితీగా పనిచేయరా? నాకు కనుక్కో, నా కొడుకు అప్పుడు చెప్పేపోద్ది. కనుక్కో. అనవసరంగా పెట్టుకున్నాను రా నీతో. అలా చంపేశావేంట్రా? బేరం కుదరలేదు కదూ. ముళ్ళుని ముళ్ళుతోనే తీయాలి. ఈ ముళ్ళు తీయటానికి ఆ ముళ్ళు హెల్ప్ చేసింది కదా అని దాన్ని మంచి ముళ్ళు అనుకుంటాం, కానీ అది కూడా గుచ్చుకుంటుంది. ఒక్కసారి కమిట్ అయితే నా మాట నేనే విన్నా.